여러분 안녕하세요. 식감 좋은 영어 학습 아삭영어입니다. 오늘은 18번을 빠르게 정리할게요. 친애하는 데니스 브라운스에게 G&D 식당에서 일하는 우리는 영광이고 기쁩니다. 초대하게 되었기 때문에 당신을 우리의 연례 행사인 폴 디너에. 그 연례 행사는 개최될 겁니다. 10월 1일 2021년에 우리 식당에서. 그 행사에서 우리는 선보일 예정입니다. 또는 소개할 것입니다. 새로운 놀라운 요리들을 우리의 식당이 곧 제공하게 될 아주 새로운 놀라운 음식을. 이 맛있는 요리들이 보여줄 겁니다. 놀라운 재능들을, 우리의 뛰어난 요리사들의 놀라운 재능들. 또한 우리의 요리사들은 제공할 겁니다. 요리 팁. 요리의 비법이죠. 그리고 아이디어들, 당신의 주방을 위해 무엇을 사야 될지에 관한 아이디어들, 그리고 특별한 레시피를 제공할 것입니다. G&D 식당에서 일하는 우리는 더 기쁠 겁니다. 매우 기쁠 겁니다. 만일 당신이 와주신다면 이 특별 행사에, 그리고 되어준다면 일부분 우리의 축하의 일원이 되어주신다면 정말 기쁘겠습니다. 우리는 학수고대합니다. 뵙기를 당신을 매우 감사합니다. 이 사람이 썼죠? 네, 지금까지 공부한다고 고생 많았고요. 여러분 복습하시고 좋은 성적 받으세요.